యాదాద్రి భువనగిరి జిల్లా చౌటుప్పల్లోని వరద ముంపు ప్రాంతాలను మునుగోడు ఎమ్మెల్యే కోమటిరెడ్డి రాజగోపాల్ రెడ్డి పరిశీలించారు. గతంలో చౌటుప్పల్ చెరువు నిండినప్పుడు సుమారు 10 రోజుల పాటు పట్టణం జల దిగ్బంధంలో చిక్కుకుందని గుర్తు చేశారు. తాము ముందు చూపుగా దండుమల్కాపురం చెరువు అలుగును డైవర్ట్ చేయడంతో ముంపు ప్రభావితం తగ్గిందని చెప్పారు. అయినా గత 2 రోజులుగా భారీగా వర్షాలు కురవడంతో చెరువు అలుగు ఉధృతంగా రావడంతో లోతట్టు ప్రాంతాలు ఇళ్లలోకి నీళ్లు చేరాయని వెల్లడించారు. దీని మీద యుద్ధ ప్రాతిపదికగా మున్సిపల్ అధికారులతో చర్చించి తగిన చర్యలు తీసుకుంటున్నామని తెలిపారు. ఈ సంవత్సరం అధిక వర్షాలు పడడం వల్ల పైన మల్కాపూర్ చెరువు, లక్కారం చెరువు నిండిన తర్వాత చౌటుప్పల చెరువు కూడా నిండడం వల్ల మేము ముందే ఊహించి మళ్ళీ చౌటుప్పల పట్టణంలో హైవేకు ఉన్న లెఫ్ట్ సైడ్ ప్రాంతం అంతా మునిగిపోతాయని చెప్పేసి ముందే గ్రహించి గతంలో ఈ చౌటుప్పల పట్టణ ప్రాంతం వాసులందరూ కూడా నీళ్ళల్లో వారం రోజుల పాటు ఉండాల్సి వచ్చింది. అది ముందే గ్రహించి మల్కాపూర్ దగ్గర మొత్తం వాటర్ని డైవర్ట్ చేయడం వల్ల ఈసారి ముంపు తప్పింది. కానీ ఇప్పుడు ఈ రోజు ఏంటంటే కొత్తగా ఏంటంటే ఈ సర్వీస్ రోడ్ మీద పోయే నీళ్లు ఈ పక్కన నేషనల్ హైవే వాళ్ళు కట్టిన డ్రైన్ ఫుల్ అప్ అవడం వల్ల అవి బయటికి రావడం వల్ల ఈ బైపాస్ రోడ్ మీద నీళ్ళు వచ్చినాయి. అదేవిధంగా మనకు చౌటుప్పల్ ఏరియా మున్సిపాలిటీ లెఫ్ట్ సైడ్ ఏరియా ఉన్న రోడ్ల మీద కూడా నీళ్ళు వచ్చినాయి, డ్రైనేజ్ కూడా ఆగిపోయింది. ఎందుకంటే ఇవన్నీ మొత్తం ఫుల్ అయిపోయినాయి కాబట్టి. అందుకని ఇప్పుడు మన మున్సిపల్ కమిషనర్ గారు, ఆర్డీఓ గారు, మన మున్సిపల్ ఇంజనీర్లు అందరం కలిసి మేము ఇప్పుడు పరిశీలన చేసినాం. ఇక్కడ స్థానిక నాయకులు అందరం కలిసి కూడా ఎందుకంటే పర్మనెంట్గా ఇక్కడ ఈ ప్రాంతంలో వాటరు కానీ వర్షం నీళ్ళతో కానీ డ్రైనేజ్ నీళ్ళతో కానీ సమస్య ఉంటుందని చెప్పేసి మేము దాన్ని అధికారులకు ఆదేశించడం జరిగింది. తప్పకుండా రాబోయే రోజుల్లో చౌటుప్పల పట్టణంలో ఉన్న ప్రతి ఒక్కరికి కూడా చెప్తున్నాం, ఈ సర్వీస్ రోడ్ కూడా నేషనల్ హైవే వాళ్ళు ఇక్కడ ఉన్న వరద నీటిని దృష్టిలో పెట్టుకోకుండా, డ్రైనేజ్ దృష్టిలో పెట్టుకోకుండా కేవలం రోడ్డు మీద ఉన్న నీళ్లు వర్షం నీళ్ళ గురించే డ్రైన్ కట్టింది తప్పితే ఈ చౌటుప్పల మున్సిపాలిటీ ప్రజలకు ఈ మున్సిపాలిటీ వాటర్ కానీ వర్షం నీళ్ళు వస్తే మాత్రం దానికి డిజైన్ దానికి తగ్గట్టు పోతే రావాలి.